ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މި ހަފްތާ ގްރޭޑް 5ގެ ދިވެހި ފިލާވަޅާއިގެން ތިޔަ ކުދިންނާ މި ބައްދަލުކޮށްލީ ތިޔަ ކުދިންގެ ދިވެހި މުދައްރިސް އައިންތު އަޙްމަދު މިސް. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހި، މިސްގެ ހާލު ވަރަށް ރަނގަޅު. މިސް އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ކުދިން، ދެން ހިނގާދާ ފިލާވަޅު ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މި ހަފްތާ މިސް ތިކުދިންނާ އަމާޒު ކުރެވޭ ފިލާވަޅުގެ ސުރުޚީއަކީ ކިޔުމުގެ ދޭހައެއް. މި ކިޔުމުގެ ދޭހައިގެ ސުރުޚީއަކީ ދިވެހިންނަކީ މަސައްކަތްތެރި ބައެކޭ. ކުދިން، ތިކުދިން ހީވަނީ މި ސުރުޚީގެ ދަށުން ހުންނާނީ ކޮންކަހަލަ މަސައްކަތްތަކެއްހެން؟ ތިކުދިން ތި ކިޔާހެން ފަހަރެއްގަ ހަމަ ހުރެދާނެ. ރޭނުމުގެ މަސައްކަތްވެސް، ދަނޑުވެރިކަމުގެ މަސައްކަތުގެ ވާހަކަ ހުރެދާނެ. ހަމަ އެފަދައިން ލިޔެލާ ޖެހުމުގެ މަސައްކަތުގެ ވާހަކަތައް މި ސުރުޚީގެ ދަށުގަ ހުރެދާނެ ދޯ ކުދިން؟ އެހެން ދެން މިސް މި ޖެހިލަނީ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ ކޮބާތޯ ތިކުދިންނަށް ބުނެލަދޭން. އެއީ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ އަހަރެމެން މިއަދު ދަސްކުރާނީ ދިވެހިންނަކީ މަސައްކަތްތެރި ބައެއް މި ދޭހަ ކިޔުމަށްފަހު ދޭހައިގެ ސުވާލުތަކަށް ޖަވާބު ދޭން. މިއަދުގެ ފިލާވަޅު ސަކްސެސް ކްރައިޓީރިއާއަކީ ދިވެހިންނަކީ މަސައްކަތްތެރި ބައެއް ގުޅޭގޮތުން ލިބުނު މައުލޫމާތު އަލީގަ ކުރެވޭ ސުވާލަށް ފުރިހަމަ އިބާރާތުން ޖަވާބު ދިނުމާ، ޖަވާބުތަކާމެދު ސުވާލު އުފެއްދުމާ، ހިޔާލު ބަދަލުކޮށްގެން އަހަރެމެން މިއަދު ފިލާވަޅު ކާމިޔާބު ކުރެވުނު ކަމަށް ބެލެވޭނެ. ކުދިން، ތިކުދިން އެނގޭތަ ކިޔުމުގެ ދޭހައަކީ ކޮބާކަން؟ ތިކުދިން ތި ކިޔާހެން ކިޔުމުގެ ދޭހައަކީ ލިޔެފައިވާ ލިޔުމެއް ކިޔުމުން ތިމާޔަށް އެނގޭ އެނގުން ނުވަތަ ވިސްނޭ ވިސްނުމަށް މި ކިޔަނީ ކިޔުމުގެ ދޭހައެއް. ކިޔުމުގެ ދޭހަތައް ތަފާތު ގޮތްގޮތަށް ލިޔެފަ ހުރޭ. ތަފާތު ސުރުޚީތަކު ދަށުގަ ތަފާތު ހިޔާލުތައް ގެނެސްގެން ކިޔުމުގެ ދޭހަތައް ލިޔެފަ ހުންނަކަން މިސްއަށް ފާހަގަކުރެވޭ. ކިޔުމުގެ ދޭހައެއް ކިޔަމުން ދާއިރުގަ އަދި ކިޔުމުގެ ދޭހައެއްގަ ސުވާލުތަކަށް ޖަވާބު ދޭއިރު ތިކުދިން ވިސްނާލަން ޖެހޭ ކަންތަކެއް ހުންނަކަން ތިކުދިންނަށް އެނގޭތަ؟ އެހެން މިހާރު މިސް ތިކުދިންނަށް މި އަލިއަޅުވާލަދެނީ ތިކުދިން ކިޔުމުގެ ދޭހައިގެ ސުވާލުތަކަށް ޖަވާބު ދޭއިރު ވިސްނާލަން ޖެހޭ ނުކުތާތަކެއް. އެގޮތުން ފުރަތަމަ ކަމަކަށް ތިކުދިން ވިސްނާލަން ޖެހޭ ކަމަކީ، ސުވާލަށް ޖަވާބު ދޭން ފެށުމުގެ ކުރިން ދޭހައިގެ ލިޔުން ކިޔާލުން. މިސާލަކަށް މިއަދު ތިކުދިންނަށް މިސް މި ގެނެސްދެނީ ދިވެހިންނަކީ މަސައްކަތްތެރި ބައެކޭ. އެހެންވީމަ އެ ސުރުޚީ ދަށުގައި އޮތް ހުރިހާ ލިޔުމެއް، ޕެރެގްރާފްތަކެއްގަ ބުނެފަ ހުރި ހުރިހާ ވާހަކަތަކެއް ތިކުދިން ޖެހޭނެ ވަރަށް ރަނގަޅަށް ސުވާލަށް ޖަވާބު ދޭއިރުގަ ވިސްނާލާފަ ކިޔާލަން. ވިސްނުންތެރިކަމާ ކިޔާގެން ތިކުދިންނަށް އެ ކަނޑައެޅިފައި ސުވާލުގެ ޖަވާބު ހޯދާލެވޭ. އެހެން ޖަވާބު ދޭން ފެށުމުގެ ކުރިން ތިކުދިން މި ޖެހޭ ކަމަކީ ފުރަތަމަ ކަމަކަށް އެ ދޭހަ ރަނގަޅަށް ކިޔަން މި ޖެހެނީ. ދެން މިއޮތީ ދެވަނަ ކަމަކަށް ކިޔާއިރު ލިޔުމުގަ ބަޔާންކުރާ ވާހަކަތަކާމެދު ފުންކޮށް ވިސްނާން. ފުންކޮށް އޭގެ މާނަޔަކީ އެއިން ބުނާ ވާހަކަތައް ތަންފުކެއް ތިލަކޮށް މާނަކުރުމުގެ ބަދަލުގަ ފުޅާކޮށްގެން ތިކުދިން އެ ލިޔުމުގަ ބުނާ ހުރިހާ ވާހަކަތަކާމެދު ވިސްނައިގެން ކަންތައްތައް ގެނައުން. ދެން ތިންވަނަ ޕޮއިންޓަކަށް މިއޮތީ ދީފައިވާ ސުވާލަށް އަމާޒުވާ ގޮތަށް ޖަވާބު ދިނުން. އެ ތިކުދިންނަށް ކަނޑައެޅިފައިވާ ސުވާލަކަށް އަމާޒުވާ ގޮތަށް ތިކުދިން ޖެހޭނެ ޖަވާބު. މިސާލަކަށް ދަނޑުވެރިކަމަކީ ކޮބާހޭ؟ އެހެންވެއްޖެ އެ ދަނޑުވެރިކަމަކީ ކޮބާކަން ތިކުދިން ޖެހޭނެ ބުނެދޭން. ދެން މިއޮތީ ޖަވާބަށް ބޭނުންވާ މިންވަރަށްވުރެ އިތުރު ވާހަކަތައް ނުލިޔުން. ކުރިން މިސް ބުނި މިސާލަކަށް ތިކުދިންނަށް ސުވާލެއް އަމާޒުކުރެވިފައި އޮތީ ދަނޑުވެރިކަމަކީ ކޮބާ ހެއްޔޭ؟ އެހެން މިސާލަކަށް ދަނޑުވެރިކަމަކީ ކޮބާކަން ތިކުދިންނަށް ބުނެފަ، އޭގެ އިތުރު ތަފްސީލްތައް ދީގެން މިސާލަކަށް ދަނޑުވެރިކަމަކީ މިއޭ، ދަނޑުވެރިކަން ކުރަން ބޭނުންކުރާ އާލަތްތަކާ ހުރިހާ އެއްޗެއް ދަނޑުވެރިކަމަކީ ކޮބާކަން ބުނެދޭއިރުގަ ގެންނާކަށެއް ނުޖެހޭނެ. ސުވާލު ހިމެނޭ ޕެރެގްރާފް އަކުރުން އަކުރަށް ކޮޕީ ނުކުރުން. މިސާލަކަށް ތިކުދިން ޖަވާބު ދޭއިރުގަ ފުރަތަމަ ސުވާލު އަމާޒުވާ ސުވާލު މިއޮތީ ފުރަތަމަ ޕެރެގްރާފް. އެހެންވެ އެ ޕެރެގްރާފް އެއްގޮތަށް ލިޔުމުގެ ބަދަލުގަ އެ ކަނޑައެޅިފައިވާ މިންވަރަށް ލިޔަން ޖެހޭ. ދެން އަކުރުން އަކުރަށް ލިޔުމުގެ ބަދަލު ތިކުދިން އަމިއްލަ ވާހަކަތައް ވެސް އެއަށް ލައިގެން އެ ގުޅޭ ގޮތަކަށް ލިޔެވޭތޯ ބަލަން ޖެހޭނެ. ވީހާވެސް ބޮޑަށް އަމިއްލަ އިބާރާތުން ޖަވާބު ލިޔަން ވިސްނަން ޖެހޭނެ. ކުރިން ބުނިހެން އެ ޕެރެގްރާފުގަ ނޫނީ ދޭހާގަ އޮންނަ ގޮތަށް ލިޔުމުގެ ބަދަލުގަ ތިކުދިންގެ އަމިއްލަ ހިޔާލު އޭގެ ތެރެއަށް ލައިގެން ތިކުދިން އެ ޖަވާބު ލިޔެވޭތޯ ބަލަން ޖެހޭނެ. އެއަށްފަހު ދެން ސުވާލުގަ ބުނާ ވާހަކައެއް ރަނގަޅަށް ވިސްނުމަށްފަހު ޖަވާބު ހޯދާފަ ލިޔަން ޖެހޭނެ. ސުވާލު އަމާޒުކުރެވިފައިވާ ގޮތަށް ވިސްނާފަ އެ ޖަވާބު، ރަނގަޅު ޖަވާބު ހޯދާފަ ތިކުދިން ޖެހޭނީ ލިޔަން. އެހެން މީ ތިކުދިން ދޭހާގެ ސުވާލުތަކަށް ޖަވާބު ދޭއިރު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ނުކްތާތަކެއް. ދެން މިސް މި ޖެހިލަނީ މިއަދުގެ ދޭހަޔަށް. އެގޮތުން ދިވެހިންނަކީ މަސައްކަތްތެރި ބައެކޭ. ދިވެހިންނަކީ އަބަދުވެސް ވަރަށް މަސައްކަތްތެރި ބައެކޭ. އޭރުވެސް އަދި މިހާރުވެސް ދިވެހިން ތަފާތު އެކި މަސައްކަތް ކޮށް އުޅޭ. އިހު ޒަމާނުގަ ދިވެހިންނަކީ ވަރަށް މޮޅަށް ގަލުވަޑާންކުރި ބައެކޭ. އަދި އޮޑިދޯނިފަހަރު ބަނުމަކީވެސް ދިވެހިންގެ ވަރަށް އާދަޔާ ހިލާފު މަސައްކަތްތެރިކަމެއް ދައްކުވާދޭ ކަމެކޭ. މީގެ އިތުރުން ތުނޑުކުނާ ވިޔުމަކީވެސް ދިވެހިން އިހުގާ ކޮށްއުޅުނު މަސައްކަތެއް. އެހެން މީ މި ކިޔުމުގެ ދޭހާގެ ފުރަތަމަ ޕެރެގްރާފް މިސް މިހާރު މި ކިޔާލަދިނީ. ދެން މިސް މި ޕެރެގްރާފް ކިޔާލާ އިރުގަ ތިކުދިންނަށް ފާހަގަވި އެއްވެސް ކަމެއް ބުނެބަލަ. މާޝާﷲ. އެހެން މިސް އެބަހުރި ދޯ މީގަ ތިކުދިން ބުނި ފާހަގަކޮށްފަ ރަތްކުލައިން ރޮނގުތަކެއް. ތިކުދިން ހީވަނީ ކީއްވެގެން އެ ރޮނގުތައް ދަމާލާފަ އެހެރީ ލަފްޒުތަކު ތެރޭގަ؟ މީ މި ޕެރެގްރާފުން ފާހަގަވެފައިވާ އާ ބަސްތަކެއް. އެހެންވެ ތިކުދިންނަށް މި ސުވާލު ކޮށްލާނަން މީގެ މާނަ އެއްވެސް ވަރަކަށް ތިކުދިންނަށް އިނގޭތޯ ބަލާލަން. ދެން ކޮން ކުއްޖަކު މިސްއަށް ބުނެލަދޭނީ ގަލުވަޑާން ކުރުމަކީ ކޮބާކަން؟ މާޝާﷲ. ގަލުވަޑާމަކީ މީ ގާނަގާ ވަށައިގެން ބުރިކޮށްގެން ކޮނެ އިންދާ ހެދުމުގެ މަސައްކަތަށް މި ކިޔަނީ ގަލުވަޑާން ކުރުމޭ. އެ ގާ އެއްކޮށް މަށާ ނަގާ ކޮށާ ހަދާފަ ކަންތައްތައް ކުރުން މި ކިޔަނީ ގަލުވަޑާން ކުރުން. ވަރަށް ގިނައިން އިހު ޒަމާނުގަ ހުންނާނެ ތިކުދިންނަށް ފެންނަ މާލެ ހުކުރު މިސްކިތުގެ އެންމެ ބޮޑަށް މި މަސައްކަތް ކޮށްފަ ހުންނަ އެ ގާ އެތެރެ ނަގާގެން ކުރެހުންތައް އަޅައިގެން ތަފާތު ލަފްޒުތަކާ އެއްޗެހި ލިޔެފަ ހުންނަކަން. އެކަހަލަ މަސައްކަތް ކުރުން މި ކިޔަނީ ގަލުވަޑާން ކުރުން. ދެން މި ޕެރެގްރާފުން މިސް ފާހަގަކޮށްލަން ދެވަނަ ލަފްޒަކީ މީ ތުނޑުކުނާ. ތިކުދިންނަށް ހީވޭ ތުނޑުކުނާއަކީ ކޮބާހޭ؟ މާޝާﷲ. ތުނޑުކުނާއަކީ މީ ތުނޑުބާ އަޅައިގެން ލިޔެފަ ހުންނަ ދިވެހި ކުނަލަކަށް ކިޔާ ނަމެއް މީ ތުނޑުކުނާ. އަހަރެމެން އާންމުކޮށް ކުރިން މި ބޭނުންކުރާ ކުނަލާ މި ކުނަލާ ތަފާތަކީ ތުނޑު ބައެއް ހުންނާނެ އަޅާފަ. އެހެންވެގެން މި ކިޔަނީ ތުނޑުކުނާ. އެހެން ތިކުދިން ވެސް ކުރިޔަށް އޮތްތާގަ ދޭހައެއް ކިޔަމުން ދާއިރުގަ ޖެހޭނެ އާ ބަސްތައް ހޯދާލުމަށްޓަކާ ފެނުނީމަ ފަންސުރުން ރޮނގެއް މިގޮތަށް ދަމާލަން. ދެން ފަހުން ތިކުދިން މުދައްރިސަށް ސުވާލުކޮށްގެން ނޫނިއްޔާ ރަދީފް ބަލާގެން އޭގެ މާނަ ހޯދާލެވޭނެ. ދެން މިސް މި ޖެހެނީ ދެވަނަ ޕެރެގްރާފަށް. ދިވެހިންގެ މަސައްކަތްތެރިކަމުގަ ތައްޔާރުކުރާ ބައެއް ތަކެތި ފަތުރުވެރިންނަށް ވިއްކާ ހަދައި. ހާއްސަ ގޮތެއްގަ ދިވެހިން ލިޔެލާ ޖަހައިގެން ހަދާފަ ހުންނަ ތަކެތި ބޮޑު އަގުގަ ވިއްކައި. އެހެން މި ޕެރެގްރާފުން ތިކުދިންނަށް ވެސް ފާހަގަވެފަ އޮންނާނެ ދެ ލަފްޒެއް. ފުރަތަމަ ލަފްޒަކީ މި ފަތުރުވެރި. ފަތުރުވެރިންނަކީ މި ރަށެއްގެ ނުވަތަ ގައުމެއްގެ އެކި ތަންތަން ބަލާލުމަށް ޗުއްޓީ ހޭދަކުރަން އަންނަ މީހުންނަށް މި ކިޔަނީ ފަތުރުވެރިންނޭ. މިހާރު އަހަރެމެންގެ ތެރޭގަ މި ފަތުރުވެރިން މި އާއްމު މިސާލަކަށް ގެސްޓު ދޯ؟ ރިސޯޓްތަކަށް އަންނަ ގެސްޓު. އެމީހުން އެ އަންނަ ޗުއްޓީ ހޭދަކޮށްލަން. އެހެންވެގެން އެމީހުންނަށް މި ކިޔަނީ ފަތުރުވެރިންނޭ. ހަމަ އެގޮތަށް އަހަރެމެން ވެސް މި ރާއްޖެ ނޫން އެހެން ރާއްޖެއަކަށް ގޮސް ވާނީ އެ ގައުމުތަކުގެ ފަތުރުވެރިން. ދެން މިއޮތީ ލިޔެލާ ޖެހުން. ލިޔެލާ ޖެހުމަކީ މީ ލަކުޑިގަނޑެއް ދިގު ހަރުގަ އަޅައިގެން ކައްޓަކުން ކޮށާ އެޔަށް ގަސްތުކޮށްފައި ސިފައެއް ގެންނަ ގެނައުމަށް މި ކިޔަނީ ލިޔެލާ ޖެހުމޭ. ތިކުދިންނަށް މި ދޭހަ ކައިރި މި ފެންނަ ތަސްވީރަށް ބަލާލީމަސް އިނގޭނެ. އެއީ ފެންނަ ފެނުމަކީ އެއީ ލިޔެލާ ޖެހުން. ދެން މިއޮތީ ތިންވަނަ ޕެރެގްރާފް. މިއަދުވެސް ދިވެހިންނަކީ ވަރަށް މަސައްކަތްތެރި ބައެކޭ. ކުރެހުމާ، ފެހުމާ، ޑިޒައިން ކުރުމުގަ މިހާރުވެސް ގިނަ ޒުވާނުން އެމީހުންގެ މަސައްކަތްތެރިކަން ދައްކާލޭ. އެހެން މި ޕެރެގްރާފް މިސް ފާހަގަކޮށްލާ މިއޮތީ ޑިޒައިން ކުރުން. ޑިޒައިން ކުރުމަކީ މީ ނަމޫނާއެއް ކުރެހުން. މީގެ އިތުރުން ވެސް ބޭނުންތެރި ތަފާތު މަސައްކަތްތަކެއް ދިވެހިން ކުރޭ. އެހެން މިހިސާބަށް އައިރު ތިކުދިންނަށް މި ދިވެހިންނަކީ ވަރަށް ގިނަ މަސައްކަތްތެރި ބައެއްކަން މިހާރު އޮންނާނެ ފާހަގަވެފަ. ތަފާތު މަސައްކަތްތަކެއް މީގެ ތެރެއިން އަހަރެމެންނަށް މިހާރު އިނގިގެން ހިނގައްޖެ ދޯ ކުދިން؟ ދެން މިއޮތީ އެންމެ ފަހު ޕެރެގްރާފް. އެހެން ނަމަވެސް މިއަދު އަޅުގަނޑުމެން ވަރަށް ދެރަވެ ހިތާމަކުރަން ޖެހޭ ކަމެއް އެބައޮތޭ. ދިވެހިން ގިނަ މަސައްކަތްތައް ކުރުމަށް މިއަދު ބިދޭސީން މުޅި ގައުމުގަ ހަރަކާތްތެރިވަމުންދޭ. ގައުމުގަ ބިދޭސީންގެ އަދަދު ވަރަށް ގިނައޭ. ބިދޭސީން މަދުކުރެވޭނީ ކުރިއެކޭ އެއްގޮތަށް ގިނަ ޒުވާނުން ވަޒީފާތަކަށް ގޮސްގެންނޭ. ހުރިހާ މަސައްކަތެއް ކުރަން ބިދޭސީން ގެނައުމުގެ ބަދަލުގަ ދިވެހިން އެ މަސައްކަތްތައް ކުރުމުން ބިދޭސީން ގެންނަން ޖެހޭ މިންވަރު މަދުކުރެވޭނެ. އެހެން މިހާރު ދިވެހިންގެ މަސައްކަތަށް މި ބުރޫއަރާ އަންނަ ސަބަބު ވެސް މީގެ ތެރެއިން ތި ކުދިންނަށް އިނގިގެން ހިނގައްޖެ ދޯ ކުދިން؟ ދެން މިއޮތީ މިސް މި ކިޔާދިން ދޭހައިގެ ފާހަގަ ކުރިން ކުރެވުނު އާ ބަސްތަކުގެ މާނަތައް. އެގޮތުން ކުރިން ބުނިހެން މިއޮތީ ގަލުވަޑާން. ގަލުވަޑާމަކީ އެއީ ކުރިން މިސް ބުނިހެން ގާކޮށާ، މަށާ، ކީހާ، ބުރިކޮށް، ކޮނެ އިންދާ ހެދޭ މަސައްކަތަށް މި ކިޔަނީ ގަލުވަޑާމޭ. ދެން މިއޮތީ ތުނޑުކުނާ. ތުނޑުކުނާއަކީ އެއީ ތުނޑު ބާޅައިގެން ލިޔެފަ ހުންނަ ދިވެހި ކުނާ. ލިޔެލާ ޖެހުމަކީ އެއީ ލަކުޑިގަނޑެއް ދިގު ހަރުގަ އަޅައިގެން ކައްޓަކުން ކޮށާ އެއަށް ގަސްތުކޮށްފައިވާ ސިފައަށް މި ކިޔަނީ ލިޔެލާ ޖެހުމޭ. ފަތުރުވެރި، ރަށެއްގެ ނުވަތަ ގައުމެއްގެ އެކި ތަންތަން ބަލާލުމަށް ޗުއްޓީ ހޭދަކުރުވާ މީހުންނަށް މި ކިޔަނީ ފަތުރުވެރި. ދެން ކުރިން ބުނިހެން މިއޮތީ ޑިޒައިން ކުރުން. އެ ނަމޫނާއެއް ކުރެހުން. އެހެން ތިކުދިން އަދި އެއްފަހަރު ތިކުދިން މިއަދުގެ މަސައްކަތަށް ދިޔުމުން ކުރިން ޖެހޭނެ މިސް އެ ކިޔާދިން ދޭހަ ތިކުދިން ޖެހޭނެ ކިޔާލަން. އެ ދޭހަ ކިޔާގެން ތިކުދިން ޖެހޭނެ މިއަދުގެ މަސައްކަތް ފުރިހަމަ ކުރަން. ދެން މިއޮތީ މި ހަފްތާގެ މަސައްކަތް. ކުރިން ބުނިހެން ދިވެހިންނަކީ މަސައްކަތްތެރި ބައެކޭ. މި ލިޔުން ކިޔުމަށްފަހު ސުވާލުތަކަށް ޖަވާބު ދޭން ޖެހޭނެ. ތިކުދިން މި މަސައްކަތް ކުރާނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. އެހެން މި ފަސް ސުވާލު ދިވެހި ކުޑަފޮތަށް ނަގާފަ، ދެން މިސް އެ ކިޔާދިން މި ދީފައި ދޭހަ ކިޔައިގެން މި ސުވާލުތަކުގެ ޖަވާބު ތިކުދިން ލިޔާނެ ކުޑަފޮތުގަ. އެ ފުރަތަމަ ސުވާލަކަށް މިއޮތީ އިހުޒަމާނުގަ ދިވެހިން ކޮށްއުޅުނު ތިން މަސައްކަތެއް ބުނެދޭށޭ. އެހެން ކުރިން އެ ގެނެސްދިން ދޭހަ ކިޔައިގެން އިހުޒަމާނުގަ ދިވެހިން ކޮށްއުޅުނު ތިން މަސައްކަތެއް ހޯދާފަ ތިކުދިން ޖެހޭނީ ލިޔަން. ދެން އެއަށްފަހު ދެވަނަ ސުވާލަކަށް މިއޮތީ ފަތުރުވެރިން އެންމެ ގަންނަ ހިތްވަނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ ފަތުރުވެރިން އެންމެ ގިނައިން ގަންނަ ހިތްވާ އެއްޗެއް ހޯދާލާފަ ތިކުދިން ޖެހޭނީ ލިޔަން. ތިންވަނަ ސުވާލަށް މިއޮތީ މަސައްކަތްތެރިކަމުގެ ގޮތުން މިހާރުގެ ޒުވާން ކުދިން ކޮށްއުޅޭ ތިން ކަމެއް ބުނެދޭށޭ. އެހެން ތިންވަނަ ސުވާލަށް ގެންނަން ޖެހޭނީ މިހާރުގެ ޒުވާން ކުދިން ކުރާ ތިން މަސައްކަތެއް. ހަތަރެއްގަ މިއޮތީ މިއަދު ދިވެހިން ދެރަވާން ޖެހޭ ކަމަކީ ކޮބާކަން ބުނެދޭން ޖެހޭ ތިކުދިން. ފަހެއްގަ މި ޖެހެނީ ދިވެހިރާއްޖެއިން ބިދޭސީން މަދުކުރެވޭނީ ކިހިނެއްކަން ތިކުދިން ޖެހޭނީ ބުނެލަދޭން. އެހެން މި ފަސް ސުވާލުގެ ޖަވާބު ތިކުދިން ހަދާނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. ހަދާ ނިންމާފަ ތިކުދިން މިސްއަށް ޖެހޭނީ ވައިބަ ކޮށްލަން. އެހެން މި ހަފްތާގަ ތިކުދިން ކުރަންޖެހޭ މަސައްކަތް ސާފުވެއްޖެ ކަމަށް މިސް އުއްމީދު ކުރަން. ކުދިން. އެހެން މިއަދު މި ފިލާވަޅުގަ މިސް މިއަދު ތިކުދިންނަށް މި ގެނެސްދިނީ ކިޔުމުގެ ދޭހައެއް. މި ކިޔުމުގެ ދޭހަ އަމާޒު ކުރެވިފައި ވަނީ ކޮން ކަމަކަށް؟ މާޝާﷲ. ތިކުދިން ބުނިހެން މިއަދުގެ މި ދޭހަ އަމާޒު ކުރެވިފައި ވަނީ ދިވެހިންގެ މަސައްކަތްތެރި ބަޔަކަށް. މި ދޭހަ ކިޔާލީމަ ތިކުދިން މި ފާހަގަވީ ދިވެހިންނަކީ ވަރަށް މަސައްކަތްތެރި ބައެއްކަން. އެކަމަކުވެސް ދިވެހިންގެ މަސައްކަތަށް މިހާރު މިއޮތީ ވަރަށް ބޮޑު އިންގިލާބެއް އައިއްސަ ދޯ؟ އެއީ ބޭރު މީހުންގެ ނުފޫޒު، ބޭރު މީހުންގެ ބާރު އޮތީ. އެކަންކަން އަހަރެމެން ހުއްޓާނީ ކިހިނެއްކަން ވެސް ތިކުދިން ޖެހޭ މި ދޭހަ ކިޔާލީމަ އެނގިގެން ހިނގައްޖެ. އެހެން މިސް އުއްމީދު ކުރަނީ ތިކުދިންނަށް ކިޔުމުގެ ދޭހަ ކިޔާއިރުގަ ވިސްނަންވީ ކަންތައްތަކެއް ވެސް އެނގިގެން ދިޔަ ކަމަށް. އެހެން ހުރިހާ ކުދިންނަސް ބާއްޖަވެރި، އަމާން، ރައްކާތެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. DPS ޓެލެކްލާސް.